รียนรู้ภาษาเตลูกูหัวข้อบทเรียนการทำอาหารసిద్ధం చేయడం เตรียม వండడం ทำอาหาร కత్తిరించడం หั่น తరగడం สับ ముక్కలుగా కోయడం ฝาน తొక్క తీయడం ปอก కడగడం ล้าง తుడిగి కడగడం ล้างน้ ఆరబెట్టడం ำ ทำให้แห้ง మరిగించడం ต้ม వేయించడం ทอด బేక్ చేయడం อบ గ్రిల్ చేయడం ย่าง ఆవిరిలో వండడం นึ่ง కలపడం คน మిక్స్ చేయడం ผสม పోయడం เท జోడించడం เติม వేడి చేయడం อุ่น చల్లబరచడం ทำให้เย็น వడ్డించడం เสิร์ฟ రుచి చూడడం ชิม మసాలా వేయడం ปรุงรส వడకట్టడం เสด็จน้ำ మూయడం ปิดคลุม తరగడం ตొక్క తీయడం วడ్డించడం อยากจำคำศัพท์เหล่านี้ได้ตลอดไปใช่ไหม เข้าไปที่ flashcardsloon.com เพื่อฝึกฝนชุดการ์ดนี้และชุดอื่นๆอีกนับพันฟรีลิงก์อยู่ในคำอธิบาย